하시고 한번 해보세요. 발 한번 담가보세요. 아니 잘 올라오시잖아요. 헤드를 옆으로 치우고 아니 상체 올리고 상체만 올리고 살살 올려야 되는구나. 상체 올리고 그 다음에 다리 끌어올리고 다리 한짝 다 끌어올리세요. 그렇죠? 아, 못 찍었네. 아, 찍었네. 못 찍었네. 후보자인데 못 찍었어. 아, 여기 다른 게 발 한번 담가보세요. 견딜만 하신지. 발부터 한번 담가봐요. 마음의 준비를 하셔야지. 준비 운동 안 했네. 준비 운동만 봤어. 발 빼고 몸 편안하게 하고 발차기 하면서 뒤로 빼세요. 발차기 더 뒤로 확실하게 빼세요. 발을 확실하게 빼야 돼요? 네. 자영 그렇지. 거기서 이렇게 해서 뭐 뛰어 올라가세요. 상체를 올려. 다시 발 빼고. 발 더 빼세요. 발 더 빼. 오케이, 그렇지. 자영 자세. 발차기 차고 올라가요. 거기서부터. 상체 더 올려. 안 돼. 지금 괜찮아요? 물질지 한번 탁 차면서. 발차기로 한번 추진력 올리고. 그렇지. 이거 올리고. 그렇지. 오케이. 반대로 돌아야지. 반대로 돌아야지. 이렇게 올라오시면 됩니다. 평행 발차기. 한 바퀴 도는 거 천천히 넣으시면 돼요. 더 빨라 템포. 더 천천히. 멀리 블레이드를 더 멀리 보내보세요. 높이를 낮추면 더 각도가 해서 멀리 할 수 있어요. 한 바퀴 돌아보세요. 반대 방향으로 한번. 그다음에 직진 이거 세워서 더 밑에 잡으세요. 더 밑에 오른쪽 손도 더 밑에. 그렇지.